สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่เคารพฮักแพงสู่ผู้สู่คนค่ะ ขอบคุณทุกการติดตาม ซ่อยเบิ่ง ซ่อยแชร์คลิปวิดีโอเป็นแฮงใจค่ะ เอฟซีอีหล่าอุ๋งอิ๋ง เอฟซีพ่อโจ เอฟซีสาวน้อยเพชรบ้านแพง ผู้ที่ติดตามกันอยู่แล้วก็ขอบคุณได้หลาย ผู้ลางคนติดตามสาวน้ำยืนมาตั้งแต่ถ่ายคลิปเกษตร ขอบคุณยิ่งๆขึ้นไปเลยค่ะพี่น้อง ที่บ่ถิ่มบ่ปา ที่ยังคงติดตามกันอยู่ บางคนบอกว่าข้อยฮอกก็พ้อเจ้านี่ล่ะ จั่งซี้เนาะ ก็ฝากติดตามเป็นแฮงใจกันต่อไปพี่น้อง ยิ้มเปื่อยยิ้มเปื่อยมื้อนี้ แม่นเป็นหยังว่าซั่น บ่ทันเป็นบ้าพี่น้องค่ะ บ่ทันเป็นบ้า แต่ว่าด้วยความสุขค่ะ ติดตามเบิ่งเพิ่นถ่ายเอ็มวี ติดตามเบิ่งเพิ่นถ่ายเอ็มวี ฮักสาวคราวแม่ ว่าซั่นเนาะ หนุ่มโจ ยมนินทร์ พ่อโจ แห่งสาวน้อยเพชรบ้านแพง ฮักสาวคราวแม่ ว่าซั่นนะคะ 40 ปลายนี่ล่ะ ว่าซั่นเนาะ รุ่นประมาณ 40 ปลายๆนี่ล่ะ ว่าซั่นนะคะ ก็เห็นอีหล่าอุ๋งอิ๋ง เห็นบ่ ควงสากมาเลยพี่น้องเอ้ย ควงสากตำบักหุ่งเนาะ เฮ็ดให้ 10 บ้านซา ห้าบ้านลือแท้เด้ ลูกเอ้ย ก็เลยว่า ควงสากตำบักหุ่ง แต่งตัวอาหมวยพุ้นเด้ แต่งหน้าแต่งตาว่าแม่นอาหมวยพุ้นเด้นะคะ ให้พี่น้องได้เบิ่ง มีคลิปสั้นๆมาให้ได้ติดตามกันนำน่ะเนาะ แล้วนอกจากนั้นได้คุณเอมมี่ แม็กซิม ดารานักแสดงมาเป็นนางเอกเอ็มวี แต่ว่าเว้าก็เว้าเถาะพี่น้อง คนเฮานี่นะคะ แข่งหยังแข่งได้ แข่งบุญวาสนา บุญผลา แข่งกันจั่งใดก็บ่ได้เด้อพี่น้องเด้อ มื้อนี้สะออน สะออน อันเจ้าเงาะนะคะ แต่ว่าพ่อโจนี่เอิ้นบักเงาะว่าซั่นนะคะ ไปอ่านเบิ่งเด้อพี่น้องเด้อ เพิ่นว่าจั่งใด เพิ่นว่าจั่งใด ขนาดเขม กมลชัยเนาะ ระดับพระเอกนะคะ ก็ยังสู้เจ้าเงาะไม่ได้นะคะ มื้อนี้ นี่ล่ะเขาเอิ้นบุญผลา วาสนาผู้ใดกับผู้นั้น แข่งหยังแข่งได้ แข่งเฮือแข่งพายแข่งได้พี่น้อง แต่แข่งบุญวาสนาเนี่ยแข่งกันบ่ได้ มีบุญวาสนาได้คุณเอมมี่นั่งตักว่าซั่นนะคะ หนักบ่น้อเจ้าเงาะเอ้ยว่าซั่น โอ้ย เจ้าแม่นบ่าวเอกแน่ หลายคนเด้ในทีมงานเนาะ ทีมงานสาวน้อยเพชรบ้านแพงแน่นอึ้งตึงพี่น้อง ทุกคนซุมื้อนี้ ยกโทรศัพท์ขึ้นมาถ่ายคลิปสร้างคอนเทนต์ ก็มีรายได้เพิ่มอีกหนึ่งกระเป๋าเนาะ ในนามของทีมงานของสาวน้อยเพชรบ้านแพง เพราะฉะนั้นเป็นยุคโซเชียล เป็นยุคแห่งมิติใหม่ พี่น้องค่ะ มิติใหม่ นอกจากจะทำงานอยู่ในองค์กรแล้ว แล้วคุณยกโทรศัพท์ขึ้นมาถ่ายคลิป สร้างคอนเทนต์ดีๆ ให้เอฟซีได้ติดตาม คุณก็มีรายได้อีกกระเป๋าหนึ่งแล้ว เพราะฉะนั้นยูทูบเบอร์ในวงมื้อนี้แน่นอึ้งตึง เต็มอะยะไปเลยว่าซั่นนะคะ จนคุณเอมมี่บอกว่า ดีจังเลยว่าซั่น มื้อนี้มาถ่ายเอ็มวีนี่เนาะ อยู่กองถ่ายนี่ดีจังเลย อันจะโพสต์หยังก็โพสต์ได้ จะโพสต์ก็โพสต์ได้ ถ่ายคลิปก็ถ่ายได้ บ่คือเพิ่นเคยไปถ่ายในกองถ่ายอื่นๆ เขาเจ้าห้ามโพสต์เด้ค่ะพี่น้องค่ะ คือเขาจะปิดเป็นความลับก่อน อีหยังประมาณจั่งซี้แม่นบ่ แต่ว่านี่เปิดกว้างจังเลย เพิ่นว่า เพิ่นเว้าออกมา สาวน้ำเย็นได้ยินว่าเปิดกว้างจังเลย บ่เปิดกว้างจั่งใดพี่น้องเอ้ย แต่ในวงน่ะค่ะ ยูทูบเบอร์เบิดอะโลดเนาะ เป็นยูทูบเบอร์ในวง คือทุกคนก็สามารถสร้างคอนเทนต์ และมีรายได้อีกหนึ่งกระเป๋าทันทีจั่งซี้นะคะ ก็เป็นนิมิตหมายที่ดี เป็นสิ่งดีๆ ส่วนความสนุกสนานในกองถ่ายมื้อนี้ พี่น้องก็ได้หัวได้เบิ่งไปนำ เบิ่งคลิปจากผู้ใด เบิ่งไลฟ์สด เบิ่งยามใดก็บ่ทนแต่สิหัวนะพี่น้อง บ่ทนแต่สิหัว คือเป็นกองถ่ายที่สนุกสนานเฮฮาปาร์ตี้แฮงพี่น้องคะ อันเป็นอีหยังที่แบบม่วน พี่น้อง สาวน้ำเย็นก็เลยว่านอกจากนี้เนาะ นอกจากว่าเฮาตั้งหน้าตั้งตาถ่าว่ายามใดสิเปิดฤดูกาล คือนานฮอดมื้อเปิดฤดูกาลแท้ เนี่ย เฮาเบิ่งเพิ่นอยู่ในกองถ่ายเนี่ย ก็ม่วนคือหยังนี่พี่น้องคะ ก็ม่วน ก็เลยว่ามื้อนี้เนาะ เพิ่นถ่ายเอ็มวีเพลงใหม่ ซึ่งเพิ่นก็บอกเฮาเด้พี่น้องว่า ฮักสาวคราวแม่เนี่ย หนุ่มโจ สาวน้อยเพชรบ้านแพง หนุ่มโจ ยมนินทร์เนี่ย เพิ่นจะปล่อยเอ็มวีที่เพิ่นซอยกันถ่ายทำนี่ล่ะพี่น้องคะ เพิ่นจะปล่อยเอ็มวี ปล่อยเพลงนี้ วันที่ 18 ค่ะ วันที่ 18 กันยายนนี้ 3 โมงเช้า 9 นาฬิกา ช่อง YouTube สาวน้อยเพชรบ้านแพง คือเก่าเหมือนเดิมพี่น้อง ถ้าติดตามเด้อ ว่าจะสนุกสนานเฮฮาปาร์ตี้ส่ำใดนะคะ เพราะว่าเท่าที่เฮาเห็นในกองถ่ายมื้อนี้เนาะพี่น้องเนาะ อันสาวน้ำยืนว่าถ้าแม่นให้แสดงบทโศกนี่ ย้านบ่ผ่านอยู่ค่ะ ย้านบ่ผ่านอยู่ เพราะว่าม่วนเกินเหตุจังซี้เนาะ ม่วนสนุกสนานนะคะ แล้วมันเป็นภาพที่แบบทุกคนน่ะ ทุกคนมารุมมาตุ้ม มาซอยกันนะคะพี่น้อง ม่วนสนุกสนานเฮฮา พี่น้องว่าจั่งใด เป็นตาม่วนบ่เพลงนี้พี่น้อง ฮักสาวคราวแม่ ฮักสาวคราวแม่นะคะพี่น้อง หนุ่มโจ ยมนินทร์ สาวน้อยเพชรบ้านแพง ช่อง YouTube สาวน้อยเพชรบ้านแพง 18 กันยายนนี้ 3 โมงเช้า 9 นาฬิกา ฤกษ์ดีคือเก่าเหมือนเดิมเพิ่นนั่นล่ะนะคะ ก็ฝากพี่น้องซอยกันติดตามเป็นกำลังใจเนาะ บ่ทนแต่สิหัว ติดตามเบิ่งเพิ่นถ่าย MV ก็ได้พี่น้องค่ะ โอ้ย คิดฮอดคิดถึงเบิดสู่ผู้สู่คนค่ะ ก็เลยหาแนวมาเว้ากับพี่น้องดีกว่าจังซี้เนาะ คิดฮอดคิดถึงภาพบรรยากาศหน้าเวทีแล้วล่ะพี่น้องค่ะ น่านฮอดมื้อเปิดฤดูกาล จะได้ถ่ายคลิป จะได้มีหยังมาฝากมาต้อนพี่น้องหลายขึ้นจังซี้เนาะ แต่นี่ก็ขอบคุณค่ะพี่น้องที่บ่ถิ่มบ่ปากัน คือว่าเนาะ แม้ว่าจะเป็นการเว้าข่าว แม้ว่าจะเป็นการคุยกันโน่นนั่นนี่จังซี้ พี่น้องก็มาติดตาม มาเป็นกำลังใจ มาวางคอมเมนต์ไว้ใต้คลิปจังซี้นะคะ ขอบคุณค่ะ ขอบคุณทุกท่านเด้อ แล้วก็อย่าลืมค่ะ 18 กันยายนนี้ 3 โมงเช้า 9 นาฬิกา เบิ่ง เชียร์ แชร์ ซอยกัน จากช่อง YouTube สาวน้อยเพชรบ้านแพงนะคะ ฮักสาวคราวแม่ หนุ่มโจ ยมนินทร์ ฝากพี่น้องนะคะ ขอบคุณที่ติดตามค่ะ อยู่ดีมีแฮง ฮักแพง แบ่งปันค่ะ สวัสดีค่ะ โอ้ย บักเงาะบักผักนี่มึงเอ้ย บุญวาสนาพามาพ้อสาวเฒ่า ตกหลุมฮักเจ้าตั้งแต่แรกเห็น ขอสิได้บ่ ละขอเป็นบอยเฟรนด์